بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. ޢިއްޒަތްތެރި ކޮމިޝަނަރ އޮފް ޕޮލިސް ޙުސައިން ވަޙީދު، ޑެޕިއުޓީ ކޮމިޝަނަރ އަޙްމަދު ސަޢީދު، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެގްޒެކެޓިވް އޮފިސަރުން، އެންމެހާ ލޮބުވެތި ފުލުހުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާތް ﷲ އަށް އަޅުގަނޑު ޙައްޤުން ޙަމްދާ ޝުކުރު ކުރަން. މި ފުލުހުންނާ ކުރިމަތިލާ މިފަދަ އެއްޗެއް ބުނުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، ހަމަ އެއާއެކު ކޮމިޝަނަރ ޙުސައިން ވަޙީދަށާ، ޑެޕިއުޓީ ކޮމިޝަނަރ އަޙްމަދު ސަޢުދީއަށާ، އެސިސްޓެންޓް ކޮމިޝަނަރ ގޮތުގަ ތިބި ބޭފުޅުންނަށް، ޚާއްޞަކޮށް އޭސީޕީ މުޙައްމަދު ޞާދިޤަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ފުލުހުން އުފެދުނުތާ މިހާރު 80 އަހަރަށް ވުރެ ގިނަވެއްޖެ. ދާދި އިހަކަށް ދުވަހު އަޅުގަނޑުމެންގެ އަހަރީ ދުވަސް ވެސް ފާހަގަކުރެވިއްޖެ. ނަމަވެސް ފުލުހުންގެ މުއައްސަސާ ވަކި މުއައްސަސާއެއްގެ ގޮތުގަ ހަމަޖެހިގެން ދިޔައީ 2004 ވަނަ އަހަރު. އަޅުގަނޑު ހަނދާންވާ ގޮތަށް ނަމަ ސެޕްޓެމްބަރު މަހުގެ 1 ވަނަ ދުވަހު 2004 ވަނަ އަހަރު. އޭރު ސިފައިންގެ ތެރެއިން މި މުއައްސަސާއަށް ރެކްރޫޓްކޮށް ބައިއަޅާ ލިބުނީ އަޅުގަނޑު ހަނދާންވާ ގޮތުގައި 300 ވަރަކަށް ކުދިން. 2004، 2005، އެހާ ހިސާބަށް އައިރު ދިވެހި ޤައުމުގެ ޙާލަތު އޮތްގޮތް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާދޭކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން އުޅުނު ޙާލު، އަޅުގަނޑުމެންނަށް އޭރު ކަންތައްތައް ދިމާވެފައި ގޮތް. އަޅުގަނޑަކީ ވެސް ވަރަށް ކައިރިން އެ ކަންކަން ފެނުމުގެ ފުރުޞަތު ﷲ މަންޒޫރު ކުރެއްވި މީހެއް ވީމާ މި ވާހަކަ މިހެން މި ދަންނަވާލީ. ކޮންމެއަކަސް ފުލުހުން ވަކި މުއައްސަސާއަކަށް ވުމާ އެކީގަ ފުލުހުންގެ އިސް ބޭފުޅުންނަށް އެވަގުތު ޖެހިވަޑައިގަތީ ފުލުހުންގެ ތެރެއަށް ޒުވާނުންތަކެއް އޮއްސާނެ. ފުރަތަމަ ކަމަކަށް. ދެން ޖެހިވަޑައިގަތީ ޤައުމުގެ މަސްލަހަތަށްޓަކާ ފުރާނަ އަތްމައްޗަށް ލައިގެން ނުކުތުމުގެ ތަމްރީނުތަކެއް ދީ އެކަމަށްޓަކާ އެ ޒުވާން ކުދިންކޮޅު ތައްޔާރު ކުރަން. އެހެން ކަމަކާ އުޅޭނެ ވަގުތެއް އޭރަކު ނުވި. އެހެންނަމަވެސް ﷲ ގެ ވާގިފުޅާއެކު މި ދިޔަ ކުޑަ ދުވަސްކޮޅު، އަދި މި އަށެއްކަ ދިހަވަރަކަށް އަހަރު ވީމަ، 2014 ވަނަ އަހަރު މިހާ ހިސާބަށް އައިރު އަޅުގަނޑުމެންނަކީ މަސައްކަތަށް ޤާބިލް ކަންތައްތައް ކުރެވޭ ބަޔަކަށް މިވަނީ ވެފަ. މިކަން ދިރާސާ ކުރާ ބަޔަކަށް މި މުއްދަތާ އަޅާ ބަލާއިރު، ދިވެހި ފުލުހުންނަކީ ޤާބިލް ކަންތައްތަކަށް ކުޅަދާނަ ކެރޭ ބައެއްކަން އަޅުގަނޑު ދަންނަވާނީ. ހައިރާންވާހާ ބޮޑަށް ދިވެހި ސިފައިންނަކީ މިއަދު ކަންތަކަށް ޤާބިލް ބައެއްކަމުގަ މިއަދު ވަނީ ވެފައި. ރާއްޖޭގެ އެތައް މިތާނގަ ފުލުހުންގެ ސްޓޭޝަންތައް އެވަނީ ހުޅުވިފަ. ސިފައިންގެ ފުލުހުންގެ މަސައްކަތްތައް މިވަނީ އެތައް މިތާނގަ އަޅުގަނޑުމެންނަށް ޤާއިމު ކުރެވި އަޅުގަނޑުމެން ޚިދްމަތް ދެމުން މިދަނީ. ކޮންމެ ދިމާއަކުން ފުލުހުން އެތިބީ މަސައްކަތަށް ތައްޔާރުވެގެން. އެހެންވީމަ، އަދި ހަމަ އެއާއެކުގަ ތިބޭފުޅުން މަސައްކަތުގަ ތިބެގެން މި ފެންނަ ކަމަކީ، އަޅުގަނޑުމެންގެ ޤައުމަށް ﷲ ގެ ރަޙްމަތާއެކު ކޮންމެސް ވަރެއްގެ ހަމަ ނޭވާލެވުމެއް މިއަދު ލިބިފައިވާތަން. މިއަދު ކޮންމެއަކަސް މިވީ ކުރު މުއްދަތެއްގެ ތެރޭގަ ބަލާލާއިރު، މީގެ ތެރެއިން ވަރަށް މަދު މޫނެއް ނޫނީ މި ސަފްތަކުގެ، މި ގޮނޑިތަކުގެ މޫނުތަކުން މި ފެންނަނީ 35 އަހަރުން ނޫނީ 45 އަހަރުން ދަށުގެ މޫނުތައް މި ފެންނަނީ. ކުރަންހުރި މަސައްކަތްތައް ވަރަށް ގިނަ. އަދިވެސް ފުލުހުންގެ މުއައްސަސާއަށް ހަރުދަނާކަން ގެނައުމަށްޓަކާ ކުރަންހުރި މަސައްކަތް. މިކަހަލަ މުއައްސަސާތަކުގެ މަސައްކަތަކީ ހުއްޓޭނެ ކަމެއް ނޫން. އަބަދުވެސް ކުރިއަށް އޮންނާނެ މަސައްކަތް. އަބަދުވެސް ކުރިއަށް އޮންނާނެ. އެހެންކަމުން މިހާރަށްވުރެވެސް ބޮޑަށް ޤައުމު ދެކެ ލޯބިވާ، މިހާރަށްވުރެވެސް ޤައުމަށް ވަފާތެރި ދަރިންނަށް ހެދުމަށްޓަކާ މަސައްކަތްތައް މިހާރުވެސް ނުހުއްޓި ކުރަމުން އެބަދޭ. އޭގެ ތެރެއިން އެއް މަސައްކަތެއް މި ފެއްޓެވި. އެކަމުގެ ތެރޭގަ އަޅުގަނޑުވެސް ހިމެނުވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ތިބޭފުޅުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ކޮންމެއަކަސް އަޅުގަނޑުގެ ތަޢާރަފް މާ ދިގުވެއްޖެ މިހާރުވެސް. އެހެން ނަމަވެސް މި މަސައްކަތުގެ ފެށުން ކަމަށްވާތީ، މިހާ ހިސާބުން އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ. އަޅުގަނޑަށް ލިބިފައިވާ މައުޟޫޢަކީ ޤައުމީ ބަޠަލުން އަދި ޤައުމުގެ ޝަހީދުން، އެބޭފުޅުންގެ ޒިކުރާ އާކުރުން، އެބޭފުޅުން އެ މުޖާހިދުންގެ ޒަމާނަށް ދެމިހުންނަނިވި ހަނދާންތައް އާކުރުން. މީ ވަރަށް ފުޅާ މައުޟޫޢެއް. މިއާ ދޭތެރޭގަ މި ވާހަކަ ދައްކާއިރު، މި މިދިޔަ މުއްދަތުގެ ތެރޭގަ ފުލުހުންގެ ގޮތުގަ ތިބެގެން ޝަހީދުވި ޝަހީދުން ވެސް އަޅުގަނޑު އެބަ ޖެހޭ ހަނދާން ކުރަން. އެހެންވީމަ މީ ވަރަށް ދިގު ލިސްޓެއް. އަޅުގަނޑަކަށް އެއްފަހަރަކާ މި ހުރިހާ ބޭފުޅުންގެ ޚިދުމަތާ އެ ކުރެއްވި މަސައްކަތެއް ދަންނަވައެއް ނުދެވޭނެ. އެއަށްވުރެ މާ ބޮޑެތި، މާ އަގުހުރި ޚިދުމަތް ޤައުމަށް ކުރައްވާފައި އެބަހުރި. އެހެންކަމުން އަޅުގަނޑަށް ދެވޭނީ ކޮންމެސް ވަރަކަށް މަސައްކަތްތައް ކިޔާދޭން. އަޅުގަނޑު މިއަދު ފަށާނީ ފެށޭ ހިސާބު. ފެށޭ ހިސާބަކީ ތާރީޚުގެ ފެށުން. އަޅުގަނޑުމެންގެ ރާއްޖެ އިސްލާމް ކުރެއްވި ހިސާބުން ފެށިގެން އަޅުގަނޑު ތިބޭފުޅުންނަށް ކޮންމެސް އެއްޗެއް ދަންނަވާދެވޭތޯ ފަށާގަންނާނީ. އާދެ، އެ ރަސްކަލެއްގެ އަތްޕުޅުމަތީގަ ދިވެހިރާއްޖެ އިސްލާމްވީ އައްސުލްޠާން މުޙައްމަދު ބިން ޢަބްދިއްލާހް ސްރީ ބަވަނާދިއްތަ މަހާރަދުން ޤައުމަށް ކޮށްދެއްވާފައި ހުރި ޚިދުމަތުން. މިއަދު އަޅުގަނޑުމެން ހަނދާންކުރަން ޖެހޭ ކަމެއް އެބަހުރިތޯ؟ އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ، އަޅުގަނޑު ޒިކުރާ އާކުރަން ޖެހޭ ކަމެއް އެބަހުރިތޯ؟ އަޅުގަނޑު ބަލާލެވޭތޯ ބަލާނަން. އެއަށްފަހުގަ އެހެން ބޭފުޅަކާ ހަމަޔަށް ދެވޭ ވަގުތު އޮތީ އަޅުގަނޑު ދާނަން. އާދެ، އަޅުގަނޑުމެންގެ ޤައުމަށް އަޅުގަނޑުމެންގެ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވި މާތް ރަސްކަލަކީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ދަރުމަވަންތަ ރަސްގެފާނު. އެއީ މީގެ 160 އެތައް އަހަރެއްގެ ކުރިން، މީލާދީ ގޮތުން 1153 ވަނަ އަހަރު. ތާރީޚުގެ ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެވަޑައިގަންނަވާ ގޮތުގަ، ދިވެހި ތާރީޚުގަ ހިނގި އެންމެ ޚާއްޞަ ހާދިސާއަކީ ދިވެހި ރާއްޖޭގެ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމަކަށް ބަދަލުކުރުން. އެއީ ބޮޑުތަކުރުފާނުގެ ހާދިސާ ވެސް އެބައި. އަދި އެހެން ހާދިސާތައް ވެސް އެބަހުރި. އެކަމަކު މުޅި ޤައުމު އިސްލާމް ދީނުގެ ހިދާޔަތުގެ ދަށަށް ގެންނެވުން އެކަން އެންމެން ވެސް ފާހަގަކުރަނީ އެއީ ދިވެހި ޤައުމަށް ދިމާކުރެވުނު އެންމެ މުހިންމު ހާދިސާގެ ގޮތުގަ. ދެން ބަލާލަން ޖެހެނީ މި ރަދުންގެ ނަންފުޅު. އައްސުލްޠާން މުޙައްމަދު ބިން ޢަބްދިއްލާހް ސްރީ ބަވަނާދިއްތަ މަހާރަދުން އެގޮތަށް މި ކިޔަމުން އަންނަނީ. ދެން މިތަނަށް މި ދަރުމަވަންތަ މި އައީ ކިހިނެއްތޯ؟ މި ސުވާލު އުފެދިގެން އައިސް އަންނަ އިރު މި ވާގޮތަކީ، ހުކުރު މިސްކިތުގަ، ހުކުރު މިސްކިތް ދެވަނަ ފަހަރަށް އިމާރާތް ކުރައްވާފަ، ހައްދަވާފަ، ޝިހާބުއްދީން ރަދުން ލިޔުއްވި ފިލައެއްގަ މި ހުންނަނީ ލިޔެފަ، އައްސުލްޠާން ދަރުމަސް މުޙައްމަދު ބިން ޢަބްދިއްލާހް. މި ދަރުމަސް، މީ ކޮންތާކުން އައި ދަރުމަސްއެއްތޯ؟ ދަރުމަސްގެ މާނަޔަކީ ކޮބާތޯ؟ މިއަށް ދިރާސާ ކުރަން ވެގެން އުޅޭއިރު ހަމަ އެއްގޮތަކަށް ވެސް މިކަމެއް ނުފެނިފަ އޮއްވާ، ދާދި ފަހުން އިހަކަށްދުވަހު، އިހަކަށްދުވަހޭ މިދެންނެވީ މީގެ 30 އަހަރު ކުރިން، 984 ވަނަ އަހަރު، ޖަޕާނުގެ ސައިންޓިސްޓަކު، ޖަޕާނުގެ ސައިންޓިސްޓަކު މީގެ އަސްލު ހޯއްދަވައިފި. މީނަ ވިދާޅުވަނީ މީ ސާންސްކްރިތު ބަހުން އައިސް އޮތް ބަހެކޭ، މީ ދަރްމިޝްޓް މި ލަފުޒުން އައިސް އޮތް ބަހެކޭ. ދަރްމިޝްޓް އެބަހުގެ މާނަޔަކަށް މިއޮންނަނީ އެ ޑިކްޝަނަރީ ބަލާ، މިތާނގެ ޢިލްމުވެރިން ވެސް މިހާރު ބައްލަވާފަ، ޑިކްޝަނަރީ އެބައިން އަޅުގަނޑުމެން އަތުގަ، މި ޑިކްޝަނަރީ މިއޮންނަނީ އެ މާނަޔަކަށް މިއޮންނަނީ ދީންވެރި، އިންސާފުވެރި، ދަރުމަވަންތަ. އެހެންވީމަ، މި ސިފަތައް އެ ރަދުންގެ ކިބާގަ، އެ ރަދުންގެ ސިފަފުޅުތަކުގެ ތެރޭގަ ހުރީމަ، އެ ރަދުންނަށް މި ދަރުމަވަންތަ މަހާރަދުންނޭ މި ކިޔިގެން މި އަންނަނީ. އެހެންވީމަ، އޭރުއްސުރެން ފެށިގެން އެ ރަދުންގެ ނަންފުޅު ދަރުމަވަންތައޭ ބަދަލުވެގެން ދާނެ. ކޮންމެއަކަސް، މި 800 އަހަރުވެގެން ދިޔައިރުވެސް ދިވެހިރާއްޖެ މިއޮތީ އިސްލާމް ދީނުގަ. އިސްލާމް ދީނުގެ މާތް ހިދާޔަތުގަ މިއޮތީ. މީ އެއްގޮތަކަށްވެސް މީ ވިސްނާލާ ކުޑަކަމެއް ނޫން. އެކި އެކި ބައިތަކަށް ބެހިފާ ހުރި ރަށްތަކެއްގަ އޮތް ގައުމެއް އިސްލާމް ދީނަށް ވެއްދުމަށްޓަކާ އެ ކުރެއްވި މަސައްކަތްޕުޅު އޭރުގެ ތާރީޚުގެ ފޮތްތަކުންނާ މިހާރުގެ ފޮތްތަކުން ބަލާލާއިރު، ވަރަށް ބުރަ މަސައްކަތްޕުޅު ކުރެއްވި ކަމަށް އެބަ ތާރީޚުން ދައްކާ. ބައެއް ރަށްރަށުގަ ހަނގުރާމަ ކުރައްވަން ޖެހުނު ކަމަށް ވެސް އެބަ ދައްކާ. އެކި މީހުން އެކި ޚިޔާލު ކުރުނު ކަމަށް އެބަ ދައްކާ. އެންމެން އިސްލާމް ކުރައްވާ، މުޅި ރާއްޖެ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމަކަށް ހެއްދެވި ހެއްދެވުން އެއީ ހަގީގަތުގައި ވެސް ވަރަށް ބޮޑު މަސައްކަތްޕުޅެއް. އެކަންކަން އެހެރީ ތާރީޚުގަ ލިޔެފަ. އެހެންކަމުން އެ ރަދުން ރާއްޖެ އިސްލާމް ކުރެއްވި ކުރެއްވުމަކީ އެ ރަދުން އަޅުގަނޑުމެންނާ ހަމަޔަށް މިއަދާ ހަމަޔަށް މި އައިސް އޮތް އިސްލާމް ވަންތަކަން މިއީ އަޅުގަނޑުމެންނަށް އެ ރަދުން ދެއްވި އެންމެ ބޮޑު ހަދިޔާއަކީ، ދެމިގެންވާ ހަދިޔާއަކީ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ އެންމެ ބޮޑު ބަހާއަކީ، އަޅުގަނޑުމެންނަކީ އެންމެންނަކީ އިސްލާމުން ކަމުގައިވުން. އެކަން އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވީ ދަރުމަވަންތަ މަހާރަދުން. ޒަމާނަށް ދެމިހުންނަ އެ ރަދުންގެ ހަނދާންތަކުގެ ތެރެއިން އަނެއްކަމަކީ، ދިވެހި ބަހުގެ ތެރެއަށް އަޅުކަމުގެ ބައެއް ލަފުޒުތައް، އޭރުގެ ޒަމާނުއްސުރެ އައި ލަފުޒުތައް. އަޅުގަނޑުމެންނާ ދާދި އެއްދުވަސްވަރެއް، އެ ދުވަސްވަރަކީ ޢަރަބިން ވަރަށް ގިނައިން އިންޑިއާ ކަނޑުގެ ދަތުރު ކުރި ދުވަސްވަރެއް. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން، ބައެއް ބޭކަލުން އިންޑޮނޭޝިއާގެ ޖާވާ ކަރަޔަށް ގޮސް، ޖާވާ އިސްލާމް ކަމުގައި ހެދި. މެލޭޝިއާގެ ބައެއް ހިސާބުތަކަށް ގޮސް، މެލޭޝިއާ މީހުން އިސްލާމް ކަމުގައި ހެދި. އެތަންތާނގެ ބަހުގެ ތެރެއަށް އައްޞަލާތު އެ ބަސް އަދިވެސް ކިޔަނީ ހަމަ އައްޞަލާތުގެ ގޮތުން. ދިވެހިން ކިޔަނީ ނަމާދު. އަހަރުމެން ކުރަނީ ނަމާދު. އަހަރުމެން ހިފަނީ ރޯދަ. ދެން ތިބޭފުޅުން ކުރައްވާނެ ސުވާލަކީ، އެހެންވެއްޖިއްޔާ އެކަން ވާނީ، މިކަން ކުރެއްވި ދަންނަ ބޭކަލެއްގެ ބަހުގެ ބަހުރުވައިން އައި ބަހަކަށްތާއޭ. އަޅުގަނޑު އެ ވާހަކައިގެ ތެރެއަށް ދާކަށް ނެތިން. އަޅުގަނޑު މި ދަންނަވަން މިއުޅެނީ، ދަރުމަވަންތަ ރަސްގެފާނުގެ ޒަމާނުން ފެށިގެން، އެ ދުވަހުން ފެށިގެން، އަޅުގަނޑުމެންގެ ބަހުގެ ތެރެއަށް މި ބަސް ގެނެސް، އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ގެނައީ ދަރުމަވަންތަ ރަސްގެފާނުގެ ޒަމާނުން ފެށިގެން އަޅުގަނޑުމެން ބޭނުން ކުރަނީ ނަމާދަށް އައްޞަލާތު އެ ބަހަށް އަޅުގަނޑުމެން މި ބަސްތައް އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވީ ދަރުމަވަންތަ ރަސްގެފާނާ ހަމައިން. ދަރުމަވަންތަ ރަސްގެފާނާ ހަމައިން އަޅުގަނޑުމެން މި ބަސްތައް މި ބޭނުން ކުރަން މި އަންނަނީ. ނަމާދު، ރޯދަ، މި ލަފުޒުތައް އަޅުގަނޑުމެން ބޭނުން ކުރަން މި އަންނަނީ. ދެން މިހާރުވެސް އަޅުގަނޑުމެންގެ ލޯމަތީގަ ފެންނަން ހުރި އެ ރަދުންގެ މަތިވެރި ޚިދްމަތްތައް. ޤައުމަށް ވަފާތެރި ޚިދްމަތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށްޓަކާ ކޮށްދެއްވާފަ ހުރި މަސައްކަތްތައް. މާލޭގެ ހުކުރު މިސްކިތް. ތެދުފުޅެއް، މާލޭގެ ހުކުރު މިސްކިތް އެހެރީ ފަހުން އިމާރާތް ކުރައްވާފަ. އެހެން ނަމަވެސް، އޭގެ އަސްލު ބިންގަލަކީ އެއީ ދަރުމަވަންތަ ރަސްގެފާނު އެޅުއްވި ބިންގަލެއް. އޭގެ ފަހުން އަޅުގަނޑުމެންގެ ވެސް ހަނދާނުގަ ރަދުން އިބްރާހިމް ނާސިރު ޒަމާނުގެ ޓިނު ޖައްސަވާފަ އެހެރީ. އަދި އޭގެ ފަހުން މުންނާރުގަ މި ލައުޑް ސްޕީކަރު ހަރުކުރެއްވި. އެކަހަލަ ކަންތައް ހިނގާފަ އެބަހުރި. އެހެން ނަމަވެސް، އޭގެ އަސްލު މަސައްކަތްތައް ހިނގާފަ ހުންނަނީ ދަރުމަވަންތަ ރަސްގެފާނުގެ ޒަމާނު. އަދި ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތޭ ކިޔާ މިސްކިތެއް ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ދެނެވަޑައިގަންނަވާނެ. އެހެރަ ފެންނަނީ އަދި އަދަށްވެސް. އެއީ ހަމަ ދަރުމަވަންތަ ރަސްގެފާނުގެ ޒަމާނުގަ ދަރުމަވަންތަ ރަސްގެފާނު އިމާރާތް ކުރެއްވި މިސްކިތެއް. އެ ރަދުންގެ އަމުރުފުޅުން އިމާރާތް ކުރެއްވި މިސްކިތެއް. އަދި އެތެރެކޯރު މިސްކިތޭ ކިޔާ މިސްކިތެއް ވެސް ހުރި. އަޅުގަނޑުމެން ދުށް މިސްކިތެއް އެއީ. ތިބޭފުޅުންނާ ހަމަޔަށް ނޭނގޭ ތީގެ ތެރެއިން ޒުވާން ބޭފުޅުން ދެކެވަޑައިގަންނަވާނެ ކަމެއް. ގަނޑުވަރު ތެރޭގެ މިހާރު އިސްލާމީ މަރުކަޒުގެ އޭރު މުންނާރު އެހެރަ ހިސާބުގަ ހުރި ގަނޑުވަރު ތެރޭގަ ހުރި މިސްކިތެއް. އެވެސް ރަދުން އިމާރާތް ކުރެއްވި މިސްކިތެއް. މިހާރު އެ މިސްކިތެއް ނެތް. އެހެންނަމަވެސް، ފާފުއަތޮޅު ނިލަންދުއަށް ރަދުން ވަޑައިގެން އިމާރާތް ކުރެއްވި މިސްކިތެއް ހުންނާނެ. މިހާރުވެސް އެ މިސްކިތް އެބަހުރި. ރަދުން ނަމާދު ކުރެއްވި ތަން، ރަދުންގެ މަޤާމުގެ ނަމުގަ ދިދަ ޖަހާ މިހާރުވެސް މީހުން ބަލާ އައްޓަމުގެ ގެންދޭ. ނިލަންދޫ ބޭފުޅަކު އިންނެވިއްޔާ އަޅެ އަނގަފުޅު ކޮށްލައްވާ އެ ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާނެ. މީ ތެދު ވާހަކައެއް. އާދެ، ޤައުމީ ބަޠަލެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ޤައުމަށް ޚިދުމަތް ކުރެއްވި ބަޠަލެއްގެ ވާހަކަ. މި ދައްކަނީ މިއަދުގެ ވާހަކައެއް ނޫން. މިހާރު އަހަރުމެން ދަގަނޑު އެތެރެއަށް ލައްވާފަ، ކޮންކްރީޓުން ވަރުގަދައަށް ހަދާފަ، މި ހަދާ އިމާރާތްތައް ވެސް އެ ބުނަނީ ތީގެ އުމުރަކީ 50 އަހަރު ދުވަހޭ. މިހިރަ ކުރައްވާފަ ހުރި ކަންތައްތައް މި ދައްކަނީ 800 އަހަރު ދުވަހުގެ ވާހަކަ. އެ މި ކަންތައްތަކެއް މަރެއް ނުވޭ. ﷲ ގެ ރަޙްމަތްފުޅުން އަހަރުމެންނަށް ގެނެސްދެއްވި ދީނާ، އަޅުގަނޑުމެންނަށް މި ގެނެސްދެއްވި ކަންތައްތަކާ، މިހިރަ ލޯމަތީ ހުރި ކަންތައްތައް މިހިރީ އަހަރުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާ. އެއީ ޤައުމީ ޒިކްރާއަކީ. އެއީ ހަނދާންކުރަންޖެހޭ ކަންތައްތަކަކީ. އެއީ ޤައުމަށް ވަފާތެރި، ހިތް ނިޔަތް އިޚްލާޞްތެރިކަމާއެކު ކުރެވޭ ކަންތައްތައް ދެމިގެންދާ ގޮތަކީ. އެހެން ދަރުމަވަންތަ ރަސްގެފާނަކީ ޤައުމަށް ޚިދްމަތްކުރެއްވި ޚިދްމަތްތެރި ޤައުމީ ބަޠަލެއް. މާތް ﷲ އެ ރަދުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާދެ، ޤައުމީ ބަޠަލުންގެ ވާހަކަ ދެއްކުމަކީ އެބޭފުޅުންނާ ބެހޭގޮތުން ރަނގަޅު ވާހަކަ ދެއްކުން، ހެޔޮ ވާހަކަ ދެއްކުން، އެބޭފުޅުން ކުރެއްވި ޚިދްމަތުގެ ވާހަކަ ދެއްކުން. އެކަން ކުރުމުގެ މިހެން އަޅުގަނޑު ދަންނަވާލަން ޖެހުނީ ދެކަމެއް އަޅުގަނޑުގެ ހިތަށް ވަންނާތީ. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ދިވެހި ފުލުހުންނާ. މީ ޤައުމީ ލޯބީގަ އަބަދުވެސް އުޅެން ޖެހޭ ބައެއް. ޤައުމީ ޝުޢޫރުތަކުގެ ތެރޭގަ ކެހިކެހި ތިބެން ޖެހޭ ބައެއްގެ ކުރިމަތީގަ އަޅުގަނޑު މިހާރު މިހުރީ. އެމީހުންނަކީ ޤައުމަށް ވަފާތެރިވުމުގަ އެއްވެސް ތަފާތެއް ވެގެން ވާނެ ބައެއް ނޫން. ޤައުމީ ލޯބި އެމީހުން ހިތުގަ ހުންނަން ޖެހޭނެ ކޮންމެ ވަގުތަކުވެސް. އެހެންވީމަ އެމީހުން ކުރިމަތީގަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ދަރިންނަށް މިއަދު އަޅުގަނޑުމެންގެ ތާރީޚު ނޭނގޭކަން. މީގެ ދެ ދުވަސް ކުރިން އަޅުގަނޑު ޣިޔާސުއްދީން ސްކޫލްގެ ދަރިވަރެއް ކުރެން އިނީ. ތިޔަ މަދަރުސާގެ ޣިޔާސުއްދީން ކިޔަނީ ކީއްވެގެން ހޭ؟ ބުނީމަ އޭނަ ބުނީ، ބޭބެ، އަޅުގަނޑު މަދަރުސާ ކިޔަނީ ޣިޔާސުއްދީން. އަޅުގަނޑު ސްކޫލަށް ކިޔަނީ ޣިޔާސުއްދީން. އެއީ އަޅުގަނޑަށް އެނގޭ ވަރަކީ. އޭނައަކަށް ނޭނގެ އޭނަގެ ސްކޫލަށް ޣިޔާސުއްދީން ކިޔަނީ ކީއްވެގެން ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެންގެ ތާރީޚު އެނގޭލެއް ކުޑަކަން އެއީ މިއަދު އަޅުގަނޑުމެން ހިތާމަކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ދަރިންނަކަށް ނޭނގެ އެކަންތައްތަކެއް. އެއަށްވުރެން ވެސް ސީރިއަސް މައްސަލައަކީ، އެއަށްވުރެ ވެސް ނުރައްކާތެރި މައްސަލައަކީ، އަޅުގަނޑުމެންނަށް ނޭނގި ތިބެގެން ނަމަވެސް، އެނގިގެން ތިބެގެން ނަމަވެސް، މަޖަލަށް ނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު ކުރެވޭ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ޤައުމީ ބަޠަލުންނާ ބެހޭގޮތުން ނޭދެވޭ ވާހަކަ ދެއްކުން. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ކުރެވޭ ކަމެއް. އެކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން އެބަ ދައްކަމު، އެއީ އެއްގޮތަކަށް ކުރެވިގެންވާ ކަމެއް ނޫން. އެ ގެއްލުން އަޅުގަނޑުމެންނަށް ޤައުމިއްޔަތަށް ނުކޮށް ނުދާނެ ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ މިހާރު. މިކަން އެނގޭނީ އޭގެ އެންމެ ކުޑަ ނަމަވެސް، އެންމެ ކުޑަ އެންމެ މިސާލެއް ނަމަވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން. މާ ގިނަ މިސާލުތައް އަޅުގަނޑު ނުދަންނަވާނެ. އެންމެ މިސާލެއް އަޅުގަނޑު ދަންނަވާލަން. މި މިސާލު އަޅުގަނޑު ނަގާނީ ވެސް ހަމަ ދަރުމަވަންތަ ރަސްގެފާނުގެ މިސާލު. މި ވާހަކަ ދައްކާ މީހުންގެ ނަޒަރު ގޮސް ހުއްޓެނީ ހަމަ ދަރުމަވަންތަ ރަސްގެފާނު. ދަރުމަވަންތަ ރަސްގެފާނު މިވަނީ ކޯއްޗަކަށް؟ ރަންނަމާރިއަށް. ދަރުމަވަންތަ ރަސްގެފާނު ރަންނަމާރިއަށް ވެގެން އޭރު ބުދުކޯލުގައި އިންނަ އަންހެން ކުއްޖާޔަށް މި ރަދުންނާ މި އަޅުވަނީ. މިއަށްވުރެ އިތުރަކަށް އަޅުގަނޑު މި ވާހަކައެއް ނުދައްކާނަން. މި ވާހަކަޔަކީ މިހާރު ދެކެވޭ، މިކަހަލަ ވާހަކަ އެބަ ދެކެވޭ، ބޮޑުތަކުރުފާނާ ބެހޭ ގޮތުން އެބަ ދެކެވޭ، އަލި ރަސްގެފާނާ ބެހޭ ގޮތުން އެބަ ދެކެވޭ، އެހެނިހެން ވެސް ބަޠަލުންނާ ބެހޭ ގޮތުން މިކަހަލަ އިތުރު ވާހަކަތައް އެބަ ދެކެވޭ. މިކަހަލަ ވާހަކަތައް ދެއްކުމުގެ ނަތީޖާއަކަށް މިވަނީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޤައުމީ ބަޠަލުންގެ ޙުރުމަތް ކެނޑިގެން ދިޔުން. މިއީ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ތަފްސީލަކަށް ނުދާނަން. އެއްވެސް ދިވެހި ޤައުމުގެ އެއްވެސް ތާރީޚަކުން، އެއްވެސް ރިވާޔަތަކުން، އެއްވެސް ތާކުން މިއިން އެއްޗެއް ފެންނަން ހުރި އެއްޗިއްސެއް ނޫން މީކީ. އެހެން ނަމަވެސް، ފޮތްފޮތުގަވެސް އެބަ ލިޔެވޭ، މަޖައްލާތަކުގަވެސް އެބަ ލިޔެވޭ، ދާރުލްއާސާރަށް ދާ މީހުންނަށް އެތާ ތިބޭ ބައެއް މީހުން ކިޔާވެސް އެބަދޭ މިކަހަލަ ވާހަކަތައް. އެހެންވެ، މިކަހަލަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެގެން ވާނެ ކަމެއް ނޫން. އެއިން އެއްވެސް ލިޔުމަކުން މިކަހަލަ ކަމެއް ފެންނަން ހުރި އޮއްވައެއް އަޅުގަނޑު މިއެއް ނުދެކެން. އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، ތާރީޚަކީ ޤައުމުގެ މާޒީއެއް. ހަނދާން ޤައުމުގެ ބަޠަލުންގެ ޤުރުބާނީއާ، އެބޭފުޅުން ޤައުމަށްޓަކާ އެކުރެއްވި ޖިހާދާ، އެބޭފުޅުން އެހޮރުވި ލެޔާ، މިއެއްޗިއްސަކީ އަޅުގަނޑުމެން އޭގެ ހެޔޮގޮތުގަ ބަލައިގަނެ އަގުކުރަންވާނެ އެއްޗިއްސެއް. އަޅުގަނޑުމެން ވެސް މިވަނީ ޤުރުބާނީއެއް. ތިޔަބޭފުޅުން ވެސް ތިވެވަޑައިގަންނަވަނީ ޤުރުބާނީއެއް. އެ އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން މި ހަނދާން ނުކުރާ ކަމަށް ވަންޏާ ޤައުމު ޤައުމެއް ގޮތުގަ ދެމިއެއް ނޯންނާނެ. ކޮންމެ ޤައުމެއްގައި ވެސް އެބަ ފަޚުރުވެރިވާ ހަނދާންތައް އެބަ ދިރުވާ. ބޮޑެތި ޤައުމުތައް ޚާއްޞަކޮށް ވަޑައިގަންނަވާ ދުނިޔޭ ޤައުމުތަކަށް އެމީހުން އެތިބަ ފަޚުރުވެރިވާ ވަރު. ތާޖު މަހަލް ނުބަލައޭ އާގްރާއަށް ގޮއްސަ ލާހިކެއް ނޫން ވަންނާކަށެއް. ބޮޑުފާރަށް ހިސާބަށް ގޮއްސަ ނޫނިއްޔާ ބޭޖިންއަށް ގޮއްސަ ނުކެރޭނެ އަންނާކަށެއް. އެމެރިކާއަށް ގޮސް، ވޯޝިންޓަން ޑީސީއަށް ގޮއްސަ ނުކެރޭނެ އިނގޭތޯ ވޯޝިންޓަން މެމޯރިއަލް ބަލާނުލާ އަންނާކަށެއް. މިހިރީ އެމީހުން ކަންތައްތައް ހުރި ގޮތަކީ. އެހެންވެ، އެމީހުންގެ ހަނދާންތައް ފަޚުރުވެރިވާ ކަންތައްތައް އެބަހުރި. އެހެން ނަމަވެސް މިވާގޮތަކީ، އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް މިހާރު ފަޚުރުވެރިވާ ތާރީޚު އަޅުގަނޑުމެން އެބައިކަން އޮޑި އަޅުގަނޑުމެން މި ވާހަކަތައް މިހެން އެގޮތް މިގޮތަށް ދެއްކުމުގެ ސަބަބުން ވާގޮތަކީ، އަޅުގަނޑުމެންނަށް މިޒަމާނުގެ މީޑިއާގަ ވާގާ ޖެހި، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ފަޚުރުވެރިވާ މީހުން ނޭނގި، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ބަޠަލުންނަށް އަޅުގަނޑުމެންނަށް ހަޖޫކީ، މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން ވާގޮތަކީ، އަޅުގަނޑުމެންނަށް މި ވަނީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ނުޖެހޭ ބަޔަކަށް ފަޚުރުވެރި ވެވި، ކޮންމެވެސް އެހެން ބަޔަކަށް ފަޚުރުވެރި ވެވި، އެހެން ބަޔަކު ކައިވެނިތަކުގަ ހިނގަމުންދާއިރު، އެކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ރޭދުވާލު ޓީވީ ހުޅުވައިގެން ތިބެ އެކަންތައް ބަލާ، އެ ވާހަކަ ދައްކާ، މިކަހަލަ ކަންތައްތައް ކުރާ ބަޔަކު އަޅުގަނޑުމެން ވެގެން ދަނީ. މީ ހިތާމަކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް އެކަން ހިނގާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ކޮންމެސް ގޮތަކަށް އެކަމާ މެދު ވާހަކަ ދައްކަން ޖެހޭ، އެކަމާ ފިޔަވަޅު އަޅުގަނޑު ޖެހޭ ވަރު ކަންތައްތައް މި. ޤައުމީ ލޯތްބަކީ ދަރިންގެ ހިތްތަކުގަ އުފަންތައް ޖެހޭ އެއްޗެއް. ޤައުމީ ލޯތްބުގެ ވާހަކައަކީ ދައްކަން ޖެހޭ ވާހަކައެއް. ޤައުމީ ބަޠަލުންގެ ޒިކްރާއަކީ އާކުރަން ޖެހޭ އެއްޗެއް. އެކަމަކީ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އުފައްދަން ޖެހޭ އެއްޗެއް. ޚާއްޞަކޮށް މިފަދަ މުއައްސަސާތަކުގެ ތެރޭގަ ޤައުމަށް ވަފާތެރިވުމުގެ ޚިޔާލަކީ އަބަދުވެސް އޮންނަން ޖެހޭ އެއްޗެއް. އަޅުގަނޑުމެން ވަކި މީހަކަށް، ވަކި ދިމާޔަކަށް އަޅުގަނޑުމެން ފިކުރު ގޮސްގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ޤައުމު، އަޅުގަނޑުމެންގެ ޤައުމަށް އަޅުގަނޑުމެން އިސްކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ޤައުމަށްޓަކާ އަޅުގަނޑުމެން ތެދުވަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ވެރިންނަށް އަޅުގަނޑުމެން އިޚްލާޞްތެރިވާން ޖެހޭނީ. އެއީ އަޅުގަނޑުމެން ތިބެން ވާނެ ގޮތަކީ. އަޅުގަނޑުގެ ވާހަކަ މިހާރުވެސް މާ ދިގުވެއްޖެ. އަޅުގަނޑު މިހާ ހިސާބުން ނިންމާލާނަން. ޤައުމަކަށް ކުޅަ ޚިދުމަތެއް މީހާގެ ނަން ދާއިމްވެދާށި. އާކަމާ ތާޒާކަމާ ފެހިކަން ނަމަ ދާއިމްވެދާށި. އާނ، ދިވެހި ޤައުމަށް ޚިދުމަތްކުޅަ ކޮންމެ މީހަކަށް އެކަމުގެ ހެޔޮ ދަރުމަ މިންވަރު ކުރައްވާށި. ދިވެހި ފުލުހުންގެ މުއައްސަސާ ހަރުދަނާ ކުރައްވާށި. ދިވެހި ފުލުހުންނަކީ ޤައުމުދެކެ ލޯބިވާ، ވެރިންނަށް ވަފާތެރި، ޚިދުމަތަށް ލޯހުޅުވިފައިވާ، އިޚްލާޞްތެރި ބައެއް ގޮތުގަ އަބަދަށްވެސް ލައްވާށި. ދިވެހި ޤައުމަށް އަމާންކަމާ ބާއްޖަވެރިކަމަށް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.